เป๋นตุ๊ลุงโอ ธรรมะภาคภาษาไตใหญ่ แล้วเวลาตี 5 เข้ารายก๋านแตนในช่วงตี 3 เถิงตี 5 แล้วตี 5 เถิง 7 โมง อาตมาจะมาเข้ารายก๋านแตนต้านสาธิต วันตี้ 16 นี่ก็นาคเสโน หรือว่าตุ๊ลุงยอง อันนี้หลายต้านตี้เกยฟังเป๋นประจ๋ำก็คงจะนึกช่วงเวลาตี้แต่ละรูปแต่ละต๋นจัดรายก๋านได้ แต่บ่จ๋ำบ่เป๋นหยังญาติโยม บ่จ๋ำบ่เป๋นหยัง คะแนนว่าเปิดมาได้ยินเสียง บ่ว่าจะเป๋นพระคุณเจ้ารูปใดรูปนึ่ง ญาติโยมก็ตึงฟัง บางวันก็อาจจะเป๋นเทปธรรมะ บางวันก็อาจจะเป๋นก๋านทำวัตรสวดมนต์ตี้เปิดชั่วโมง 2 ชั่วโมง อันนี้ก็ขึ้นอยู่กับความสะดวก ขึ้นอยู่กับหลายๆ อย่าง บางครั้งบางทีเวลาตี้เฮาทำงาน แล้วก็บ่ได้พักผ่อนเต๋มตี้นี่ มันก็ทำหื้อก๋านจัดรายก๋านนั้นก็บ่เต๋มตี้ แต่ถ้าว่าเฮาได้พักผ่อนอย่างเต๋มตี้ ตื่นเจ๊าขึ้นมาก็มีความสดชื่น จัดรายก๋านมันก็ได้จัดเต๋มตี้ บ่มีอุปสรรค ญาติโยมต้านตังหลายตี้ตื่นขึ้นมาเวลานี้ บางต้านก็ตื่นมาเปิดฟัง นอนฟัง บางต้านก็ฟังไป อาจจะมีเผลอหลับไปพ่อง อันนี้ก็บ่ว่ากั๋น ศรัทธาญาติโยมก็ฟังไปตวย บางต้านก็เหมือนก๋านกล่อมหลับไปตวย เสมือนว่าอาตมาได้ไปอู้กับญาติโยมทุกคนตี้เปิดอยู่ เมื่อมาปะกั๋นแล้ว ก็บ่หื้อได้คลาดแคล้วเสียเวลา เจิญป้อแม่ศรัทธาญาติโยมต้านตังหลายได้ไหว้พระ เปื้อความเป๋นสิริมังคละ เป๋นมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือนเหียก่อน แล้วก็มาฮับปอนกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นอนฟังก็ได้ เอาความสะดวกสบายของญาติโยมตังหลายว่า ต๋อนนี้ไปเจิญทุกท่านได้ฮับปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง องค์พระสัมมาสัมพุทธเจ้า พุทธองค์เป๋นผู้ทรงตี้บ่หวั่นไหว ตึงก๋ายแล้วก็จิตทุกเวลา ทุกสถานการณ์ตี้ต้องเผชิญ พระองค์ได้แสดงธรรมเหตุแห่งความบ่หวั่นไหว ปรากฏในพุทธภาษิตตี้แปลความแล้วว่า สติ ก๋ำหนดลมหายใจ๋เข้าออก อันผู้ใดอบรมบริบูรณ์ดีแล้ว ตึงก๋ายตึงจิต ของผู้นั้นก็บ่หวั่นไหว จิตนั้นเป๋นความสำคัญ ก๋านปฏิบัติธรรมทั้งหมดทั้งสิ้น ก็จะต้องปฏิบัติหื้อเข้าเถิงจิต เถิงจะสำเร็จผล คือศีล สมาธิ ปัญญา ก็จะต้องปฏิบัติหื้อเถิงจิต เถิงจะเป๋นศีล สมาธิ ปัญญา เถิงแม้จะฮ้องเป๋นอย่างอื่น อย่างสติก็ดี สัมปชัญญะ ขันติ โสรัจจะ ก็ต้องปฏิบัติหื้อเข้าเถิงจิต เถิงจะเป๋นสติสัมปชัญญะ ก๋านปฏิบัติธรรมจะต้องปฏิบัติหื้อเข้าเถิงจิต แล้วปฏิบัติอย่างใดหื้อได้เถิงจิต จิตจะต้องตั้งอยู่ ถ้าจิตบ่ได้ตั้งอยู่ คือจิตนั้นจะดิ้นรนกวัดแกว่งกระสับกระส่ายไปมา เหมือนญาติโยมท่านตังหลายตื่นเจ๊าขึ้นมานี่ จิตตั้งอยู่ จิตนิ่ง บ่ได้กวัดแกว่งกระสับกระส่ายไปตางใด จิตอยู่กับตั๋ว กุศลทั้งหลายก็บ่สามารถตี้จะดำรงอยู่ได้ ถ้าจิตบ่ได้ตั้งมั่น เหมือนมือตี้เฮาแกว่งไปมา ของตังหลายตี้อยู่ในมือเฮาอาจจะตกหล่นไป ยิ่งเป๋นน้ำมันก็จะคว่ำ มันจะฟะ ถ้าเป๋นของตี้เฮากำบ่ดี มือแกว่งไปมา เมื่อเฮานิ่ง มือเฮากำมั่น ของตี้ในมือเฮาก็ตั้งอยู่ได้ จิตสามัญนั้นมันบ่นิ่งเต้าใดญาติโยม ก็เลยจ๋ำเป๋นจะต้องปฏิบัติธรรมหื้อจิตนิ่ง คือหื้อตั้งอยู่เป๋นสมาธิ บ่ดิ้นรนกวัดแกว่งกระสับกระส่าย ในก๋านทำจิตหื้อเป๋นสมาธิต้องอาศัยสติ สำหรับก๋านระลึกก๋ำหนดอยู่ในตี้ตั้งข้อใดข้อนึ่ง ต๋ามตี้พระพุทธเจ้าพระองค์ได้สั่งสอนอานาปานสติ คือความระลึกก๋ำหนดข้อนึ่ง อานาปานสติเป๋นสติก๋ำหนดลมหายใจ๋เข้าออก นั่นก็คือลมหายใจ๋เข้า ลมหายใจ๋ออก เป๋นตี้ตั้งของสติ ญาติโยมตื่นมาเจ๊านี้ เฮาก็มาดูลมหายใจ๋ของตั๋วเอง แล้วก็พิจารณาว่า เออ วันนี้โจคดี ตี้เฮายังมีลมหายใจ๋อยู่ เอาตั๋วนี้เป๋นตี้ระลึก เป๋นตี้ก๋ำหนด เมื่อจิตตั้งอยู่ก๋ำหนดได้แล้ว ความตี้ก๋ำหนดได้นั้นน่ะ อันเนี้ยเป๋นตั๋วสติ ความตี้ตั้งอยู่ได้นั้นเป๋นตั๋วสมาธิ ฉะนั้นญาติโยมตี้ฮ้องว่าจิตตั้ง หรือว่าตั้งจิต คือตั้งจิตเป๋นสมาธิ ต้องมีสติเป๋นตั๋วประกอบ สติเป๋นตั๋วก๋ำหนด ท่านผู้ฟังได้ฟังรายก๋านเปิดวิทยุ ก็มีตั๋วสติเป๋นตั๋วก๋ำหนด ตั๋วสติก๋ำหนดสมาธิตั้งอยู่ จะตั้งได้นั้นก็ต้องก๋ำหนดในตี้ตั้ง แล้วจะก๋ำหนดในตี้ตั้งได้นั้น ก็ต้องตั้งตี้จิต สติแล้วก็สมาธินี้เถิงจะอาศัยกั๋น มีความอาศัยกั๋นและกั๋น ในก๋านปฏิบัติหื้อมีสติมีสมาธิ ก็จะต้องมีความเพียรพยายาม ต้องบ่ละความเพียรพยายาม แล้วก็มีความฮู้ สามารถตี้จะควบคุมตั๋วเองได้ อันความฮู้ตี้คุมตั๋วเองได้นั้นฮ้องว่าสัมปชัญญะ คือความระลึกฮู้ตั๋ว หมายเถิงความฮู้ในอิริยาบถเคลื่อนไหว บ่ว่าจะยืนเดินนั่งนอน ความเคลื่อนไหวของก๋ายของใจ๋ แล้วก็ฮู้อิริยาบถของก๋าย ก็ฮู้ว่าต๋อนนี้ก๋ายนอนอยู่ ก๋ายนั่งอยู่ ก๋ายเดินอยู่ นั่งหรือนอน อิริยาบถใดอิริยาบถนึ่ง ฮู้อิริยาบถของจิต ก็คือจิตกึ๊ดไปอย่างใดก็ฮู้ จิตหยุดกึ๊ดเรื่องอย่างใดก็ฮู้ จิตสงบก็ฮู้ จิตกวัดแกว่งไปมา จิตบ่มีความสงบก็ฮู้ ในก๋านทำจิตหื้อตั้งมั่น ก็จะต้องตั้งมีสติ ตั้งหื้อมีสติ ต้องมีสติ มีสมาธิ มีสัมปชัญญะ แล้วก็ต้องก๋ำจัดความยินดียินฮ้ายต่างๆ ออกไป ความยินดียินฮ้ายตั๋วนี้จะเข้ามาดึงจิตของเฮา บ่หื้อเฮาก๋ำหนดอยู่ในตี้ตั้ง อย่างกับลมหายใจ๋เข้าออก ในตางพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าเปิ้นสอนอานาปานสติ อานาปานสติคือสติก๋ำหนดลมหายใจ๋เข้าออก คือมีสติหายใจ๋เข้า มีสติหายใจ๋ออก หายใจ๋เข้า หายใจ๋ออก หายใจ๋เข้ายาว หายใจ๋ออกยาว หายใจ๋เข้าสั้น หายใจ๋ออกสั้น ฮู้ ศึกษาพิจารณาว่าเฮาฮู้ทั่วเถิง ตึงก๋าย ตึงหมด ตึงลมหายใจ๋ เฮาฮู้จักทั่วเถิงก๋าย ตึงหมด หายใจ๋เข้าออก ศึกษาว่าเฮาจักสงบระงับเครื่องปรุงก๋าย หายใจ๋เข้า เฮาจักสงบระงับก๋ายสังขาร คือเครื่องปรุงก๋าย หายใจ๋ออก เฮาจักสงบระงับก๋ายสังขาร คือเครื่องปรุงก๋ายอย่างนี้ อันนี้เป๋นหัวข้อในก๋านปฏิบัติอานาปานสติตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้สอนไว้ ส่วนวิธีปฏิบัติตี้ใจ๊สำหรับประกอบเข้าในกำสอนของครูบาอาจ๋ารย์ต่างๆ ก็ก๋านจะปอใจ๋ในวิธีปฏิบัติของอาจ๋ารย์สำนักไหนแนวใด ก็ควรจะหื้ออยู่ในหลักแนวตี้องค์พระสัมมาสัมพุทธเจ้าพุทธองค์ได้ทรงวางไว้ หลักตี้องค์พระสัมมาสัมพุทธเจ้าพุทธองค์ได้วางไว้นั้น เริ่มต้นตั้งแต่ก๋านแสวงหาตี้สงบสงัด จะเป๋นป่าไม้ จะเป๋นเรือนว่าง หรือเป๋นตี้สถานตี้สงบสงัด คือทำหื้อจิตว่าง บ่ใส่ใจ๋เถิงบุคคล เถิงเสียง หรือสิ่งอื่นตี้อยู่โดยรอบ ก๋านทำจิตหื้อว่างได้นั้น ก็สามารถทำจิตหื้อเป๋นสมาธิได้ บ่ว่าจะอยู่ตี้ไหน สำคัญว่า ไปอยู่ตี้ปื๊นเก๊าไม้ ไปอยู่เรือนว่าง ไปอยู่ตี้สงบสงัด แต่ถ้าจิตยังวุ่นวายนะ ก๋านทำสมาธินั้นก็บ่ได้ผล ฉะนั้นญาติโยมแม้จะได้ตี้ว่างตังนอก ก็จะต้องสร้างตี้ว่างตังในตวย หรือแม้บ่มีตี้ว่างตังนอก ก็สร้างตี้ว่างตังในได้เหมือนกั๋น ญาติโยมท่านผู้ฟัง ฉะนั้นก็ปฏิบัติทำสมาธิได้ คือทำสติรวมเข้ามากำหนดตี้ลมหายใจ๋ ญาติโยมก็ลองทำไปพร้อมกั๋น ในช่วงตี้ญาติโยมฟังอยู่ ญาติโยมนอนอยู่ ญาติโยมก็มาดู มากำหนดตี้ลมหายใจ๋ไปตวย หายใจ๋เข้าฮู้ หายใจ๋ออกฮู้ หายใจ๋เข้ายาว หายใจ๋ออกยาว ยาวก็ฮู้ สั้นก็ฮู้ ทำเต้าอี้ก่อน เฮาทำเต้าอี้ก็คือเฮารวมจิตเข้าตวยกั๋น เมื่อจิตรวมเข้ามาแล้วนิ่งแล้ว ความยาวความสั้นจะปรากฏขึ้นมาเอง คือยาวหรือว่าสั้นปรากฏขึ้น ก็แปลว่าจิตเริ่มรวมกั๋นแล้ว ญาติโยมเกยหันแว่นขยาย ตี้เปิ้นเอามารวมแสงก่อ สมัยแต่ก่อนเป๋นละอ่อน เฮาก็จั่งเอาไปเผา เผากระดาษ เอาไปเผาขยะ เอาไปเผาใบไม้ คืออย่างแสงนี่ แสงตะวันนี่แผ่ออกมากระจายทั่วไป แต่ถ้าได้รวม ถ้าได้รวมเป๋นจุดเดียวก็จะมีพลัง เหมือนแว่นขยายตี้เฮาเอาส่องตะวัน แล้วมารวมจุดเป๋นจุดน้อยๆ จิตก็เหมือนเดียวกั๋น รวมกั๋น คือจิตรวมเข้ามาตี้ก๋าย บ่ใจ้รวมเข้าไปตี้ไหน เบื้องบนตั้งแต่เท้าขึ้นมา ญาติโยมลองสำรวจตั๋วเองดู ขณะตี้นอนอยู่นี่ สำรวจตั๋วเอง ตั้งแต่เท้าขึ้นมา เบื้องต่ำก็ตั้งแต่ป๋ายผมลงไป สำรวจตั๋วเฮานี่ ศรัทธาญาติโยม สำรวจดู พิจารณาดู ตั๋วเฮานี่ ญาติโยมตังหลาย ตั๋วเฮาทุกคนนี่ มีหนังหุ้มอยู่โดยรอบ ตั๋วหนังของเฮานี่ก็ประกอบไปด้วยเส้นขนรูขุมขนต่างๆ มีเล็บ มีเส้นผม คลุมเข้าไป ลึกลงไปกว่านั้นก็มีจิ๊น มีเนื้อเยื่อต่างๆ มีเอ็น มีกระดูก ในกระดูกก็มีเลือดไหลเวียน มีน้ำมันไขข้อไหลเวียนอยู่ สำรวจตั๋วเอง พิจารณาตั๋วเอง ญาติโยมเอาสติกำหนด ลมหายใจ๋เข้าฮู้ ลมหายใจ๋ออกฮู้ สติจะกำหนดได้ว่าหายใจ๋เข้าอยู่ หายใจ๋ออกอยู่ แล้วก็พิจารณาอิริยาบถของตั๋วเอง อิริยาบถก๋าย คือก๋านนอนอยู่ ดูจิตตั๋วเองไปเรื่อยๆ ท่านผู้ฟังญาติโยม ความฮู้ในก๋ายตึงหมด เป๋นความฮู้ต๋ามตี้ก๋ายและใจ๋เป๋นไป บ่ใจ้ก๋านปรุงแต่ง ต้องระวังบ่หื้อปรุงแต่ง หื้อเป๋นไปต๋ามธรรมชาติ ป่อยไปสบายๆ บ่ต้องไปกำหนดแข็งเกิน ถ้าเฮาไปกำหนดโดยเข้มข้นเกิน มันจะบ่ตัน เอาหายใจ๋ของเฮา หายใจ๋ของแต่ละคนแต่ละท่านไปอย่างสบายๆ ต้องระวังบ่หื้อปรุงแต่ง บ่หื้อมีก๋านปรุงแต่ง ถ้าเฮาปรุงแต่งมันก็จะเกิดตัณหา จิตมันก็จะดิ้นรนทะเยอทะยานอย่างใดอย่างนึ่ง มันก็จะเกิดขึ้น ต้องบ่หายใจ๋แฮงเกิน แล้วก็บ่อยากหายใจ๋หื้อเบา ความอยากนี่เป๋นตัณหา บางทีอยากสงบ อยากจะได้จิตตี้เป๋นสมาธิเวยๆ อยากทำ อยากปฏิบัติเวยๆ ก็ขอหื้อบ่ดีมีความอยาก เพราะความอยากนั้นเป๋นตัณหา อยากได้สมาธิเวย บางทีอยากเลิกทำสมาธิ บางทีนอนนักก็ เป๋นความปวดเมื่อยเนี่ย นั่งเมินก็เป๋นความปวดเมื่อยเนี่ย บ่ดีไปยึดอยู่ความฮู้สึกตี้เป๋นตัณหา อยากนั้นอยากนี้ อยากหันอันนั้น อยากหันอันนี้ จิตส่งออกนอกก๋าย ถูกดึงออกไปด้วยตัณหา ตัณหาหมู่นี้นี่นะ ญาติโยม เป๋นเครื่องปรุงแต่งเต้าอั้น รวมเข้าในกำว่าก๋ายสังขาร คือเครื่องปรุงแต่งก๋าย ก็เลยต้องสงบ คือสงบตัณหา ทำหื้อจิตนั้นเป๋นอุเบกขา คือเข้าไปผ่อ เข้าไปพิจารณา บ่ได้ยึดอยู่กับสิ่งตี้ฮู้หรือบ่ฮู้ ฉะนั้นญาติโยม ก๋านสงบก๋ายสังขาร เครื่องปรุงแต่งก๋าย จิตก็จะสงบนักขึ้นไปเรื่อยๆ ก๋ายก็สงบนิ่งจ๋นเหมือนว่าเฮาบ่หายใจ๋ มันจะเบาไป เบาไป บางท่านตกใจ๋ เอามือมาอังตี้ฮูดังตั๋วเก่า โห ลมหายใจ๋เฮามีไหน บ่ดีตกใจ๋ หื้อดูไปเรื่อยๆ ผ่อไปเรื่อยๆ ทีแรกนั้นนี่ญาติโยม ก๋านหายใจ๋นี่มันก็เป๋นปกตินะ ฮ้องกั๋นว่าหายใจ๋ทั่วท้อง มันหายใจ๋ทั่วต๊องเฮาเนี่ย คือหายใจ๋ลงไปเถิงต๊องนะ ต๊องป่องขึ้นยุบลงในขณะตี้หายใจ๋เข้าออกนี่ ก็เป๋นปกติ ญาติโยมก็ลองดูต๋อนนี้ก็ได้ ดูลมหายใจ๋ของตั๋วเอง แต่ว่าเมื่อจิตก๋ายสงบขึ้นไปกำน้อย กำน้อย เมื่อเริ่มสงบ เมื่อรวมกั๋นไปกำน้อย กำน้อย อิริยาบถตี้หายใจ๋นั้นเปิ้นก็จะละเอียดไป เริ่มละเอียดไปกำน้อย กำน้อย ละเอียดไป หายใจ๋ละเอียดไป เริ่มละเอียดไป จ๋นเหมือนว่าบ่หายใจ๋ก็มีนะ ญาติโยม บางทีหายใจ๋ไป หายใจ๋ไป ลงบ่เถิงต๊อง ตี้จริงความเป๋นปกติมีอยู่นะ บางทีบ่หัน บ่หันป่อง บ่หันยุบเลย เพราะละเอียด ละเอียดเข้าไปเรื่อยๆ เหมือนว่าหายใจ๋อยู่เพียงป๋ายฮูดังนี่เต้าอั้น บ่ลงไปเถิงอก บ่ลงไปเถิงต๊อง แผ่วไปอยู่ป๋ายฮูดังเต้าอั้น อันนี้คือจิตเริ่มละเอียด ลมหายใจ๋เริ่มนิ่ง เมื่อสงบนิ่งแล้ว ความป่องความยุบนั่นก็บ่มีละ บ่ปรากฏละ ศรัทธาญาติโยมนะ เหมือนหายไปเลย เหมือนหมดไปเลย เหมือนบ่หายใจ๋ อันตี้จริงนั้นน่ะ บ่ใจ้บ่หายใจ๋ ก็หายใจ๋อยู่ แต่ว่าก๋านหายใจ๋นั้นละเอียดเข้าไป ละเอียดเข้า ละเอียดไปเรื่อยๆ บ่ควรเกิดความกังวล บ่ควรเกิดความกั๋ว บางท่านตกใจ๋ เกิดความกั๋ว มืนต๋าขึ้นเนี่ย ละสิ่งนั้นไปเถิด ต้องดูไปเรื่อยๆ นะ อย่างตี้บางคนแสดงว่าเกยไปเถิงจุดนี้มา เกิดความกั๋วขึ้นมา ก็เลยเลิกทำไป สะดุ้งตกใจ๋ เมื่อจิตสงบอยู่ตังใน ก๋ำหนดฮู้ลมหายใจ๋เข้าออก ก็เป๋นอันว่าจิตได้สมาธิขั้นกายานุปัสสนา ตี้บอกว่าหื้อพิจารณาสังขารตั๋วเอง พิจารณากาย ในก๋านปฏิบัตินี้ต้องอาศัยวิตกกับวิจาร วิตกคือความตรึกตรอง คือว่านำจิตหื้อตั้งอยู่ในตี้ตั้งของสมาธิ ตี้เปิ้นฮ้องว่าอารมณ์ของสมาธิคือลมหายใจ๋เข้าออก ส่วนวิจารคือความตรึกตรองประคองจิตหื้อตั้งอยู่ บ่หื้อตกไปจากอารมณ์ของสมาธิ โดยตี้จิตนี่เต๋มไปด้วยนิวรณ์ ตั๋วนิวรณ์นี่เป๋นตั๋วหน่วงจิตหื้อออกจากไปตี้ตั้ง หื้อออกจากตี้ตั้ง คืออารมณ์สมาธิ ก๋านทำสมาธิแรกๆ นี่ก็เลยเหมือนกับก๋านยับป๋าออกจากน้ำ มันยาก ใผๆ ก็เป๋นอย่างอี้เหมือนกั๋นหมดอะ ศรัทธาญาติโยม ก๋านทำสมาธิแรกๆ ก็คงยังบ่ได้ผลเตื้อ แต่เมื่อเฮาอาศัยวิตกวิจารจับจิตตั้งไว้ในอารมณ์สมาธิ แล้วก็ประคับประคองไว้ หื้ออยู่ด้วยความพยายาม จิตก็จะตั้งอยู่ได้เมินนะ จิตก็จะละเอียดขึ้นต๋ามลำดับ เครื่องตี้จะทำหื้อจิตตั้งอยู่ประคับประคองได้นั้นคือสติ ความก๋ำหนด ความระลึกฮู้ ใจ๊สติ ใจ๊สมาธิ เมื่อเผลอสติ จิตตกตันที นะ ศรัทธาญาติโยม แล้วเฮาก็ตั้งเอาแถมใหม่ เหมือนละอ่อน ละอ่อนตี้หัดเดิน เดินไปก้นต้าวก็ลุกมา หัดเดินต่อไปแถม มันบ่คล่องเตื้อก็หัดลุกใหม่ ลุกใหม่ นั่งใหม่ ลุกใหม่ ตั้งใหม่ เสร็จเรียบร้อยแล้ว เผลอไปเมื่อใดก็ต้าวไปแถม เอาแถมใหม่ จะไปท้อ ประคองต่อไป ทีนี้เวลาละอ่อนน้อยหัดเดินนะ ก็ต้องมีตั๋วจ้วยนะ บางทีมีป้อมีแม่อุ้มหื้อเตียวนะ ตั๋วประคอง มีตั๋วประคองคือตั๋วสตินะ สมาธิเปิ้นก็จะฮับเอากำน้อยกำน้อย ไล่นิวรณ์ออกจากจิตไปกำน้อยกำน้อย ตั๋วปีติก็จะเกิดขึ้น ปีติเริ่มเกิดขึ้นตั้งขึ้นมา เกิดขึ้นจากตี้ไหน ก็เกิดขึ้นจากตั๋วสมาธินั่นน่ะ เมื่อตั๋วปีติเกิดขึ้นจะอิ่มเอิบ เนี่ย บางท่านก็ขนลุกขนพอง บางท่านก็เหมือนตั๋วหายไปเกิ่งนึ่ง บางท่านก็เหมือนตั๋วเองลอยขึ้นไป บางท่านก็ไปต่างๆ นานา บางท่านก็เป๋นไห้เป๋นฮ้อง ปีติอิ่มเอิบเกิดขึ้น บ่ได้เกิดขึ้นจากสิ่งภายนอก เกิดขึ้นจากสมาธิ ตั๋วปีตินี่จะเป๋นตั๋วขับไล่นิวรณ์ออกไป เมื่อเกิดปีติแล้ว ก็หื้อกำหนดปีตินั้นแถม สิ่งใดเกิดก็เอาสิ่งนั้นมากำหนด ดีใจ๋ก็เอาตั๋วดีใจ๋มากำหนดว่าความดีใจ๋ มันก็อยู่บ่เมิน เฉยๆ บ่ดีใจ๋ บ่เสียใจ๋ อุเบกขาเฉยๆ ก็เอาความเฉยๆ เนี่ยมาพิจารณา กำหนดปีติ กำหนดความดีใจ๋เสียใจ๋ ความเฉย กำหนดจ๋นหมดจ๋นหายไปเลย ปีติตั๋วนี้บางทีก็เป๋นเวทนา เป๋นสุข เป๋นหื้อเฮาตุ๊กข์ได้เหมือนกั๋น เป๋นหื้อเฮาสุขได้เหมือนกั๋น เฮาก็ไปฮู้ ฮู้ว่าอันนี้คือความสุข อันนี้คือความตุ๊กข์ จิตก็จะตั้งอยู่ในอารมณ์นิ่งของสมาธิได้นักขึ้น มีก๋ำลังนักขึ้น ความตุ๊กข์ในอันตี้จะต้องระวังฮักษาสติ มันก็บ่เผลอไปตางใดนะ ความตุ๊กข์ตี้จะต้องประคับประคองจิตก็ลดน้อย เพราะว่าจิตตั้งตั๋วอยู่แล้ว มีความดูดดื่มในสมาธิ เหมือนอยู่ตี้ไหนก็สบาย บ่อยากจะจากตี้นั้นไป บ่อยากจะลุก บ่อยากจะเลิก อยากจะอยู่ตี้นั้น อยากปฏิบัติไปนะ แต่อยู่ตี้ไหนก็บ่สบายเต้ากับอยู่กับตั๋วเอง อยู่กับดวงจิตดวงนี้ตี้ละเอียดนิ่งนะ กึ๊ดบางทีก็จะไปตี้อื่นต่อแถม อันนี้ทำนองเดียวกั๋น เมื่อเฮาปะตี้สงบ เมื่อเฮาปะตี้เย็น คือเมื่อจิต เกิดสมาธิ ปีติเกิดได้สุข จิตตั้งอยู่ ก็คงจะบ่ดิ้นรนไปไหน ตั้งจะทำแหมกำก็ง่ายนะ กายจิตบ่หวั่นไหว ตี้ปรากฏในภาษิตอย่างนี้ ศรัทธาญาติโยม กายจิตบ่หวั่นไหว มั่นคงอยู่ตลอด จะบ่หวั่นไหว จะมั่นคงตลอด ก็ต่อเมื่อก๋านอบรมสติกำหนดลมหายใจ๋เข้าออกได้แล้ว สมบูรณ์ดีแล้ว ถ้ายังบ่สมบูรณ์ดี ก็ยังจะต้องปฏิบัติต่อไปแถม ทำไป เพียรไป พากเพียรไปเรื่อยๆ กำหนดลมหายใจ๋เข้าออก หมั่นเพียรไป ปฏิบัติไป กำหนดไปเรื่อยๆ ศรัทธาญาติโยมท่านสาธุชนท่านตังหลาย ญาติโยม ก๋านตี้ปฏิบัตินี่ก็เป๋นส่วนนึ่ง ญาติโยมจะฟังอย่างเดียว จะหื้อเฮาเข้าเถิงธรรมนี่ก็คงจะยาก ญาติโยมจะต้องฟังแล้วก็ปฏิบัติตวย ก๋านปฏิบัตินั้นสามารถจะทำได้ทุกโอกาสทุกเวลา ยิ่งเวลาเมื่อเจ๊าอย่างนี้เนี่ย เป๋นเวลาของเฮาแต๊ๆ ตื่นขึ้นมาเฮาก็เอาแบ่งจิตดวงนึ่งไปเถิงคนอื่นเหีย ต้องไปกึ๊ดเรื่องก๋านเรื่องงาน ต้องไปกึ๊ดเถิงลูกเถิงหลาน ตื่นมาเฮาจะทำอันนั้นอันนี้ บ่ต้องกึ๊ดเตื้อ เพราะมันบ่ใจ้เวลากึ๊ดเตื้อ เถิงเฮาจะลุกต๋อนนี้ ก็ตึงเยียะหยังบ่ได้เตื้อ เปิ้นก็ตึงบ่ไปอะหยังกั๋นตี้ไหนเตื้อ กาดก็บ่ใจ้แต่ว่าเฮาก็อยู่กับตั๋วเองอย่างนี้ พิจารณาตั๋วเองอย่างนี้ เป๋นเวลาตี้เฮาจะอยู่กับตั๋วเองนะ เพราะตี้ผ่านมาเฮาเอาจิตไปอยู่กับคนอื่น ตุ๊กข์เนี่ย กึ๊ดอย่างนั้น กึ๊ดเรื่องนี้ เป๋นวิตกกังวล เป๋นกึ๊ดเรื่องคนอื่นทั้งนั้น ต๋อนนี้เวลานี้อยู่กับตั๋วเอง พิจารณาตั๋วเอง ทำได้ทุกโอกาสทุกเวลา แม้ขณะตี้เฮาก่ำลังอู้อยู่กา ขณะตี้เฮาก่ำลังฟังอยู่กา ก็เป๋นช่วงตี้เฮาปฏิบัติได้ เพียงก๋านแต่ว่าเฮาได้เจริญสติหื้อเกิดขึ้น แล้วก็ฮับฮู้สภาพธรรมต่างๆ ตี้ก่ำลังปรากฏ อะหยังปรากฏพ่อง บางทีเฮาไปงานมีเครื่องเสียง มีอะหยังต่างๆ มีคนกาอะหยังกา มันมาทุกด้านน่ะ มาทุกด้านเลย มาตางต๋า มาตางหู มาตางกลิ่น มาสัพพะ มาตางสัมผัส เนี่ย ตั๋วตี้มันจะมาโจมตี๋หื้อจิตของเฮาขุ่นมัวนี่ มาทุกด้าน บางทีหันแล้วก็บ่จับต๋า ได้ยินแล้วบ่กระจับ บ่จับใจ๋อะ มีทั้งชอบและบ่ชอบ เฮาควรจะมาดูจิตของตั๋วเองนี่ มากกว่าตี้จะไปดูคนอื่น ท่านผู้ฟัง อันนี้มันจะปรากฏขึ้นมาทดสอบจิตของเฮาอยู่ ในส่วนตี้เป๋นสภาวะ ส่วนตี้เป๋นปรมัตถธรรม ก็ใจ๊สติสัมผัสตรงตั๊ดตี้บ่ต้องไปนึกกึ๊ดอะหยัง ถ้าหากไปนึกกึ๊ดขึ้นมา มันแวบขึ้นมา ศรัทธาญาติโยม มันก็จะเลยไปสู่สมมุติบัญญัติ ก๋านระลึกฮู้ หื้อฮู้ตรงๆ สัมผัสตรงๆ หยั่งฮู้ สังเกตเข้าไปในก๋าย ในความฮู้สึก ฮู้ตั๋ว ส่องไปตี้ความฮู้สึกในขณะปัจจุบันนั้น เอาปัจจุบันขณะเนี้ย ญาติโยมบ่ต้องไปกึ๊ดเถิงตะวา บ่ต้องไปกึ๊ดเถิงตี้จะแจ้งมาเตื้อ เอาปัจจุบันนี้ดูลมหายใจ๋เฮานี่ สติสัมปชัญญะนี่ ตั๋วนี้เปิ้นเหมือนเครื่องเอกซเรย์เหรอ เหมือนเครื่องสแกนน่ะ ตั๋วสติสัมปชัญญะนี่นะ สำรวจ เหมือนกับก๋านตี้เฮาไปเข้าสู่เครื่องสแกน เครื่องเอกซเรย์ สำรวจตึงตั๋วเฮาเลย ก็เป๋นเครื่องฉายส่องลงไป อันนี้ก็เหมือนใจ๊สติสัมปชัญญะ หื้อเอกซเรย์ส่องฉายลงไปตึงหมด แล้วก็ลองพิจารณาว่า เฮาสามารถฮู้พร้อมตึงหมดตึงตั๋วเฮาได้จาใด แต่ว่าบ่ใจ้ฮู้แบบเป๋นรูปร่างสัณฐานนะ บ่ใจ้ฮู้จาอี้นะ นะ ถ้าเฮาฮู้รูปทรงสัณฐานร่างก๋ายตึงหมด อันนี้ญาติโยมเปิ้นฮ้องว่าส่องไปแบบติดผิวตังนอก บ่ได้ส่องไปด้วยความลึกซึ้ง ฉะนั้นเวลาตี้เฮานอนอยู่ เฮาก็ส่องเข้าไปหื้อทะลุเถิงเนื้อเถิงหนัง ดูสำรวจตั๋วเอง หื้อมันหันเนื้อหันกระดูก บ่มีป้อจาย บ่มีแม่ญิง มีแต่เลือดแดงๆ ผิวแดงๆ มีแต่กระดูก ฮู้จานี้ ส่องเข้าไปพิจารณาเอกซเรย์ เหมือนเครื่องเอกซเรย์ตี้เปิ้นเอกซเรย์มาแล้ว บ่หันว่าเป๋นป้อจายแม่ญิง มีตับ มีปอด มีกระดูกซี่โครง มีกระดูกข้อ กระดูกเข่า หันอย่างนั้น หื้อหันอย่างนั้น นะ ท่านผู้ฟังญาติโยม อันนี้จิตมันก็จะบ่กระเพื่อมละ เนี่ย ศรัทธาญาติโยม ถ้าเฮาพิจารณาไปก็จะมีความละเอียดไปเรื่อยๆ บางคนอาจจะเข้าไปหันเป๋นความว่างเปล่า ผ่อไปแล้วก็บ่มีร่างก๋าย บ่มีแขนขา บ่มีหน้าต๋า ร่างก๋ายบ่มีอะหยังก็บ่มี มันว่างไปหมด บ่มีอะหยัง อันนี้ก็ยังเป๋นสมมุติอยู่เหมือนกั๋น เหมือนกับก๋านตี้เฮาถ่ายภาพถ่ายฮูปตี้บ่ติดอะหยังเลยนะ ถ่ายภาพปุ๊บบ่มีอะหยังติดภาพนั้นเลย อันนั้นก็หมายเถิงบุคคลตี้ตั้งจิตมีสมาธิ มีความสงบ ความฮู้สึกตางก๋ายละเอียดนะ แล้วก็จับบ่ออกนะ เข้าไปจับความฮู้สึกละเอียดนั้นบ่ออก ก็เลยบ่ฮู้ว่าจะไปจับอะหยัง ก็เลยว่าง เวลานั่งเป๋นใดพ่องก็บ่หันหยังสักอย่างนะต้าน ก็บ่ฮู้หยังสักอย่าง โอ้ บ่ใจ้เตื้อ ต้องฮู้ อย่างน้อยต้องฮู้อารมณ์ ฮู้สึก ฮู้สึกว่าตั๋วเองจิตไปอยู่ตี้ไหน บ่ใจ้ว่า โอ้ มันบ่ได้หยังหัน มันบ่หัน มันต้องได้ บางทีนั่งไปมันหันเวทนา คือก๋านเจ็บก๋านปวด โอ้ นั่งไปมันเจ็บหัวเข่าน่ะ ได้ละ ได้ละ ได้เวทนา หันเวทนาเกิด แล้วมันดับไปก่อ ขณะตี้เฮาเปลี่ยนอิริยาบถจากก๋านนั่งแล้วเฮามาเดิน เฮามายืน มันหายไปก่อ ขณะตี้เฮาเดิน เฮายืนเมินๆ ถามว่าหันอะหยัง มันก็หันเวทนา หันความเจ็บความปวด แล้วมัน เฮากลับไปนั่ง จังหวะตี้เปิ้นหื้อเดินเมินๆ เดินจงกรมเนี่ย เปิ้นหื้อฮู้ ฮู้ เปิ้นหื้อหันเวทนา หันก๋านเกิดดับ เมื่อเฮาเดินไปเดินมาแล้วเฮาปิ๊กมานั่ง เฮาก็ดับ ก๋านเดินดับไป เฮามาหันก๋านนั่งนี่ต่อ นั่งเมินไปมันปวดหลัง เฮาใค่ลุกยืน หันเกิดดับตรงนั้น ก๋านเกิดดับตี้นั่งนั้นแล้ว ไปเกิดใหม่อะเมาะ นี่ ศรัทธาญาติโยมตังหลาย หันไปอย่างนี้ เมื่อหันแล้วมันก็ชัดเจน นี่ เมื่อเกิดความชัดเจนเฮาก็ฮู้ละ วิปัสสนาเกิด ต้องฮู้ปรมัตถ์ ฮู้ว่าสัมผัสสภาวะอะหยังถูกต้อง เนี่ย จะมีความฮู้สึกเย็นฮ้อนอ่อนแข็งหย่อนตึงในร่างก๋ายของเฮานี่ ฮู้สึกว่ามันตึง มันไหว มันกระเพื่อม ฮู้สึกว่ามันสั่นสะเทือน มันแข็ง ฮู้สึกว่ามันเย็น ฮู้สึกว่าปวดเมื่อย บ่สบาย เมื่อยชา ตั๋วนี้คือสภาวะ เฮาก็เข้าไปฮู้ ไปฮู้สภาวะ สติต้องจดจ๋ำสภาวะ คือไปหื้อมันตรง ตรงตั๋วปรมัตถธรรม ตรงลักษณะของปรมัตถธรรม ส่องเข้าไปในก๋าย ไปสัมผัสกับความฮู้สึกตี้บ่มีรูปร่าง มีสภาวะความฮู้สึกปรากฏฮู้อยู่อย่างนี้ เป๋นวิปัสสนาแล้ว สภาวะนั้นก็ บ่ใจ้จะมีเฉพาะตี้ก๋าย มีตางด้านใจ๋เฮาตวย ฉะนั้นก๋านระลึกฮู้ต้องฮู้พร้อมกั๋น ฮู้ตึงก๋าย ฮู้ตึงใจ๋ บ่ฮู้เฉพาะก๋ายเต้าอั้น ต้องฮู้พร้อมตึงก๋ายตึงใจ๋ ก๋ายฮู้อยู่เฉพาะในความฮู้สึก ใจ๋ฮู้สภาพ นะ สภาพฮู้คืออาก๋านในสภาพฮู้ตี้ก่ำลังปรากฏ ท่านผู้ฟังญาติโยมเนาะ วันพูกเฮาก้อยมาต่อกั๋นเนาะ ในเรื่องของธรรมะแนวปฏิบัติ ผ่อเวลาต๋อนนี้ตี 3 กับ 54 นาที เหลือเวลาแถม 6 นาที ญาติโยมจะสนทนาอู้จ๋าแถม 6 นาที ฟังอยู่ก่อ ลุกแล้วกา ก็เจริญปอนแจ้งเข้ามาได้ จะได้ฮู้ว่าบ่ได้อู้อยู่คนเดียว ยังมีคนลุกมาฟังอยู่อี้เนาะ ฟังแล้วปฏิบัติไปตวยก่อ ถ้าบ่ได้ทำก็ทำเหีย เริ่มต้นเสียเน่อ เวลาก็ไล่ก้นเฮาไปติ๊กๆ อายุสังขารเฮาก็นักขึ้นไปติ๊กๆ นะ ญาติโยมนะ นะ ต้องเพียรละ ต้องเพียร ต้องเฮ่งแข่งกับเวลานี้แล้ว นะ อย่างตี้บอกญาติโยมนะ อันสังขารของเฮานี่มันก็ทรุดโทรมไป เสื่อมโทรมไป แต่จิตใจ๋เฮาจะต้องแข็งแรงเข้มแข็งขึ้นเนาะ นะ ก๋านตี้จะเอาจิตใจ๋ของเฮาเข้มแข็งแข็งแรงได้นั้นก็อยู่ตี้บุญกุศล อยู่ตี้ธรรมะ อยู่ตี้ก๋านปฏิบัติเนี่ย เจริญปอน ครับ ผมพระอาจารย์ครับ ท่านพระครู เอา ป้อบุญธรรมเนาะ เก็บสายแรกเนาะ เออ ป้อบุญธรรม ครับผม ตั้งใจ๋ว่ามาสอบอย่างนี้ได้มาก็ว่าให้ลูกทำพระครู แน่ แม่นแน่นอน อันนี้แน่นอน ตื่นตั้งตี 3 จะได้ถึงว่าให้ลูก ก็เพราะว่าให้ได้บุญ เออ บุญเนาะ แม่น ให้ได้ความฮู้หันเนาะ นะครับ เออ ยังพอลมหายใจ๋ของมัน ตี้ต้านพระครูว่าเนาะ เออ ได้ยินต้านพระครูอู้นะครับ ก็ได้ความฮู้เนาะ ครับ เวลานี้ตี 2 ตี 3 นี่ก็หลับกั๋นหมด แต่ก็ ต้านพระครูได้ เวลานอนเหรอ นะครับ เออ มันก็นี่ก็แล้วแต่ของใผของมัน ต้านพระครูเนาะ ตี้ทุกคนตี้บรรทุกคนนี่ก็เปิ้นก็ได้บุญ ก็ได้ความฮู้นะครับ แล้วก็ได้ความฮู้วันนี้ก็ปฏิบัติกับตั๋วเองเนาะ ทุกสิ่งทุกอย่างก็อยู่ตี้ใจ๋นะ ต้านพระครูเนาะ ถ้าจิตใจ๋สงบ มันก็สบาย จิตใจ๋ก็สงบ มันก็ทำให้ตั๋วเองบ่สบาย เช่นเดียวกับตี้ต้านพระครูว่าแต๊เนาะ ก๋านทำอย่างนี้ก็ต้อง มันต้องใจ๊เวลาอย่างต้านแต๊ น่ะ ใจ๊เวลาหน่อย เออ ค่อยเป็นค่อยไปกั๋นไปเนาะ ชีวิตตี้เหลือนี่ก็ขอให้ตั้งอยู่ในความดีเนาะ ต้านพระครูเนาะ หลวงพ่อก็ขอความฮู้ตี้ต้านพระครูได้บรรยายวันนี้ก็จะเอามาปฏิบัติกับตั๋วเอง ชีวิตยังเหลืออยู่นี่เนาะ จะเหลือจะดีก็บ่ฮู้ในต้านพระครูเนาะ เหลือดีก็หื้อเหลือด้วยความดีเน่อ ต้านพระครูเนาะ ก็หลวงพ่อก็ขอต้านพระครูเป๋นสะพานบุญไปตลอดในต้านพระครูเน่อ โมทนา ขอเป๋นก๋ำลังใจ๋เนาะ สาธุ สาธุ สาธุครับ อ้าว สายต่อไป 0998366322 เจริญปอน กราบไหว้สาเจ้า ต้านพระครู รายงานตั๋ว ฟังอยู่ รายงานตั๋วอยู่ตี้ไหน แม่วางนาทรายเจ้า อ๋อ แม่วางนาทราย เจ้า เมืองลี้ปู๊นเหรอ เจ้า ปฏิบัติโดยต้านพระครู ฟังชัดเจนดีก่อหา ชัดเจนดีเจ้า ขึ้น 105 ขึ้น 103.50 เจ้า 103.50 อนุโมทนา เจริญปอน ติดแล้วเน่อ เจริญปอน ติดแล้ว ครับ ขอกราบไหว้สาบารมีธรรมท่านพระคุณเจ้าครับ อ้าว วันนี้ได้ฟังธรรมะแนวปฏิบัติ โอ้ ท่านเจ้า ช่วงเวลาเนี่ยครับ มันเป๋นเวลาสัปปายะแต๊ๆ อย่างท่านเจ้าว่า แน่นอนแต๊ๆ มันได้อิ่ม ได้หลับเต็มตี้ อิ่มเต็มตี้ ตื่นขึ้นมา มันก็เยียะหยังอย่างอื่นบ่ได้ มันยังบ่แจ้ง นอกจาก นั่งสมาธิทำจิตใจ๋สงบ ต้านพระคุณเจ้า ตี้ได้หื้อแนวทางไว้นะครับ เป๋นแนวปฏิบัติ เป๋นช่วงระยะเวลาตี้พอมีในชีวิตประจ๋ำวัน เป๋นบุญเป๋นกุศล ก็ขอไหว้สาในบารมีธรรมต้านเจ้านะครับ วันนี้หื้อธรรมะในแนวปฏิบัติ ได้หื้อเข้าใจ๋ลึกซึ้ง หื้อกับป้อแม่ศรัทธาตี้เปิ้นตื่นขึ้นมา ยังทำหยังบ่ได้ มันเจ๊า ก็ใจ๊ช่วงเวลานี้หื้อเกิดประโยชน์โสติผลกับต๋นกับตั๋วครับ ขอไหว้สาต้านพระคุณเจ้า โมทนาเน่อ ครับ นาน เปิ้นอยู่สารภี สายสุด